ไป สบายดีพี่น้อง ทักทายสบายดีพี่น้องเอฟซีทุกคนเนาะ มื้อนี้พ้อกับคำศรีวันพีนพี่น้อง ยามมื้อเช้าตอนนี้ ประมาณเช้าเฮานี่แหละ ห่างหายไปสามสี่มื้อพี่น้องเนาะ บ่ได้ถ่ายคลิปลง แต่ว่าอันจิตใจมันมีความคิดหลาย สมองมีความคิดพี่น้อง ก็เลยว่าบ่ได้ถ่ายลง คันสิถ่ายก็ย้านคลิปมันบ่ม่วนนะพี่น้อง เพราะว่านะ มันมีแนวหนึ่งว่าซั่นซะพี่น้อง แต่ว่ามื้อนี้หั่นโอเคแล้วพี่น้อง แต่เฮาอะนะมีนัดกันพี่น้อง มื้อนี้มีนัดกับผู้สาวพี่น้อง มีนัดผู้สาวมาแกงหน่อไม้ให้กินพี่น้อง นัดผู้สาวมาแกงหน่อไม้ให้กิน เดี๋ยวเฮาสิมาซื้อพวกหยังไงวะ ประเภท เครื่องเคียงแกงหน่อไม้นะ แม่น ประเภทเครื่องแกงหน่อไม้ เครื่องแกงหน่อไม้แหละพี่น้อง แต่ว่าหน่อไม้อะมีเรียบร้อยพี่น้อง หน่อไม้ก็ไปเอาอยู่เฮือนเขาพู้นแหละ ไปนำกัน บ่ต้องกด ไปเลยโลด โอเค มาจ่ายตลาดก่อนพี่น้อง ก็บ่อยากขอดเนาะพี่น้อง บริษัทคิด 3-4 มื้อลงเลย ใส่บ่เห็ด ใส่บ่ ใส่บ่ ใส่ ใส่หมูบ่อยากแซ่บปานใดเด้ ผมบ่มักปานใดหมู กระดูกหมูหั่นบ่ ก็บ่ใส่ เผ็ดบ่ ใส่บ่เผ็ด ใส่ก็ใส่ติ มาซื้อเครื่องแกงหน่อไม้นะ ฮะ แล้วก็บ่ได้มาอยู่สวรรค์ 15 ซื้อจะได้ซื้ออันนี้ แกงหน่อไม้ สิเอาไม้ใส่แกงหน่อไม้บ่ได้เลย มื้อหน้าก็อาจสิซื้อซอย ผักขะแยงนำ ใส่บ่ตัวนี้ ใส่เลยจั่งแซ่บ ย่านเขาบ่กิน กินอยู่บ่ เขาโทรมาบ่ มีอีกวันหนึ่งเนาะ นี่ยังไงครับ คือ โอ้ ผักเกษตรเด้ กินกับ เกษตร ไปกินทางนั้นก็ได้ นี่ผักอันนั้นกินบ่ เอาบ่ นี่นี่ ผักกระจอก ลองเบิ่งเนาะ ลองเบิ่งแล้ว ข้อยก็บ่เคยกินเลย อันนี้ขายเท่าไหร่ ผักเกษตรขายยังไง ผักเกษตร ตื่นได้ไหมค่ะ เนาะ มีลูกสาวอยู่บ่นี่ โอ้ บ่เชื่อแม่เฒ่า บ่เชื่อแม่เฒ่าแล้วแหละนี่ 27 25 อย่าซะแม่ลงเฟซเด้อ นะ บ่ลงเฟซดอก บ่ได้ลงเฟซ ลงยูทูบ อันน่ะ ยานาง บ่ ยานางตัวนี้แล้วตัว โลเท่าไหร่ 27 ไป 200,000 นี่ ใจเด้อ มาน ไป ขอบใจที่ใจเด้อ เฮาก็มีคนรู้จักหลายอยู่พี่น้อง เผ็ดเด้ หือ เอาบ่ เผ็ดเนาะ เอาแต่ว่า โอ้ แดงงามอยู่ดิ ฮะ ตัวนี้ก็ได้ ขายเท่าไหร่เนาะ ฮะ 5,000 ครับ เพลงดังเลย แต่ว่าลิขสิทธิ์สิบ่จักแน่ เจ้าหน้าเขาขายอยู่ไหนบ่ ฮะ นี่ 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 เออ นี่ นี่นะ เอาถุงหนึ่งพอบ่ พอบ่ถุงหนึ่ง ถุงเท่าไหร่ เอาถุงเดียวก็ได้ สองถุงก็ได้เนาะ สองถุงเถอะ พอแล้วบ่นี่ มีหยังเลยวะ เห็ดมีอย่างเดียวบ่ กระดูกหมูบ่ใส่กะอย่า ตัวเองบ่มักปานใด มันบ่มักแบบของมันๆ นั่นนะ เออ ก็บ่ใส่ ใส่ยังไงวะ หรือว่าใส่นี่บ่ ใส่เขียด สิเป็นบ่แกงหน่อไม้ใส่เขียด กูว่าเอาอันนั้นบ่ หอยบ่ เออ เอาประเภทหอยซะ หอยจูบบ่ หาที่ อันนี้เนาะ อันนี้เนี่ยแบบ ใส่หอยบ่ ใส่หอยก็ใส่ มีอยู่บ่ล่ะหอย บ่อยากไปปานใดทางไหน เขาเปิดเพลง บ่นหลาย เออ ชื่ออัน ตำบักหุ่งมีบ่ เครื่องบักหุ่ง มันน่าจะบ่มีหยังติอยู่หั่น บักหุ่งน่าจะมี บักหุ่งมี แล้วก็อิหยัง อีก คือประเภท เอาหมากพริก หมากเล่นอิหยังเพิ่ม จะมาขายอยู่แถวนี้ ทำ หมากเล่นแน่ หมากเล่น เอาหมากน้อยๆ ได้ไหม นี่งามนะ เนาะ เอาขายจะได้ไหน บ่ ตำบักหุ่งนะ แป๊บนึง เดี๋ยวจะเนาะ เอาทำ 5,000 จ้ะ บักนาวนำเด้อ เอาบัก เอาเล่นบักนาวปนกันเด้อ เออ เอาปนกันมันได้ 5,000 ก็ได้ ไงวะ บ่จักได้เนี่ย ครัวมันเจ้าเฮ็ดกินเนี่ย หมากเผ็ดนี่ หมากเผ็ดอันนี้เนี่ยจัก 2,000 ปลาแดกก็มันเบิดน่ะบ่จัก บ่ได้ไปซื้ออยู่พุ้นเนาะ บ่ได้เข้าครัวดนน่ะ นี่พี่น้อง หลายเติบอยู่ ได้หอย แม่นบ่ เน่า หอย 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 เอาอยู่บ่หอย เอาก็เอา เอาหอยแหน่ แม่ค้า หอยนี่แซ่ได้จักมื้อเลยนี่ ฮะ กิน 2 อาทิตย์แล้ว นี่มันสิบ่จ่อยไปเลยบ่นี่ ถ้าไปกิน 2 อาทิตย์จ่อยได้ได ฮะ เวลามันสิจ่อยวันนี้ สิบ่จ่อยมันเบิ่ง จับเบิ่งก่อนเด้ บีบเบิ่งก็ฮู้แต่ว่า ถือเปิดในที่น้ำผู้สาว ได้เบิ่ง ก็เอาติ ยังใหม่อยู่ดอกหอย เอาซ้ำ 5,000 เนาะ เออ ลองเบิ่งเอา 5,000 เบิ่งก่อน เข้ามานี่ โลเท่าไหร่ เอา 5,000 ก็พอ หลายโพด มันหลายโพดนะ เอาซ้ำ 5,000 ใส่นี่มัน เอาไปกินสองคนนี้เนาะ ไปกินสองคน บ่ใส่แกงหน่อไม้นะ เพราะซ้ำหนึ่งคือบ่ได้ นัดผู้สาวไว้พี่น้อง นัดผู้สาวแกงหน่อไม้ให้กิน ไปเบิ่งนำกันเด้อว่าสิเป็นไผ เอฟซี นี่เฮาน่าจะบ่เคยเห็นจักเทื่อดอก ใช่ ไป ไป เบิด จักนาทีแล้ว 9 เด้ สิเข้า 10 แล้ว 9 สิเข้า 10 อีหยังแม่นแน่มันนี่เบิดบ่ น่าจะเบิดแหละ มาทางนี้ก่อน ก็สะออนปลานี่เนาะ ปิ้งบ่ ปิ้งเนาะ เอาอยู่บ่ เอาก็เอา ตัวนี้บ่ ปลานี่บ่ ปิ้งกินกับตำบักถั่ว ตำบักหุ่ง เอาปลาปากดิ ฮะ ปลาปากบ่ ปลาปากมันแซ่บบ่ ปิ้งปลาหนังนี่บ่ แซ่บอยู่ปลา เฮ็ดเป็นเลนส์วายนะ 0.5 นะ จันเพิ่นว่า เฮ็ดเป็น 0.5 โอ้ ใช่ ปลานี่ปิ้งก็ไปกินอยู่บ่ ปิ้งข้าวบ่ แซ่บเลย อย่างฮู้ ตลาดแลง ตลาดแลงตัวนี้เนาะ ใช่ไหมเนี่ย ถามหาบ่ตำรวจ เดี๋ยววะ 35 เลย ไป จับเลยเด้อ มันอยู่ได้ ไป เงินใบเดียวก็ให้หลายนะ กรณีพิเศษเด้อ โอ้ ปีเขียดเขาแท้เลย อยากอีกแล้ว มีแต่แนวอยาก มีแต่แนวอยาก เออ ปลาแดกนะ เออ ปลาแดก ปลาแดกก็ได้เสร็จ ปลาแดกว่านี่เด้ ตำปลาแดกตำหุ่งนะ แม่นๆ ต้มแซ่บ นี่ ๆ ฮะ ที่นี่บ่ ตำแซ่บ เท่าไหร่นี่ 2,000 บ่ สิเท่ากันนะ น่า โอ้ เงินหลายอีหลีเลย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 โดย นับเบิ่งดูหันครบอยู่บ่ หลายเนาะ มีแต่ใบควาย ผมเนาะ ได้เด้อ ไป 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 เออ มาแล้ว ไปก่อน อิหยังอันนี้ ทำ ทำบ่ ไป ตามทางเรามาเลยนะ เฮ้ย พี่น้อง หมดไปประมาณ 100,000 เนาะ แสนกว่า ๆ หมดไปประมาณ 200 บาทพี่น้อง 200 กว่าบาทได้เงิน ได้หลายอย่างอยู่ เฮาก็มีแต่ไปแล้วนี่ ไปสาวหยังก็สาวเดือน แม่น สาวเดือน สาวเดือนสาวดาวพี่น้องเอ้ย โอ้ ตะหน่ายเลย ให้เพิ่นแกงหน่อไม้ให้กิน เพราะว่านัดกันแล้วนะแต่คืนนี่ ว่าอยากกินแกงหน่อไม้เนาะ แม่น ไปพี่น้อง ไป เดี๋ยวสำหรับคลิปนี้เฮาสิจบไว้ส่ำนี้ก่อนเด้อพี่น้อง เดี๋ยวมีแต่เบิ่งถ่าติดตามว่า เออ เฮาสิเชิญไผมานะพี่น้อง เพราะว่าเฮานัดกันเมื่อคืนนี่ แต่ว่าหน้าตานี่ก็จังว่าจังซี่อยู่แล้วเนาะ เออ สาวแบบออกทรงแบบเกาหลีเกาหลีเนาะ หน้าตาแบบทรงแบบสาวเกาหลีจักหน่อยพี่น้อง ถ่าติดตามเบิ่งตอนเริ่มผู้สาวว่าเพิ่นสิงามแต่หน้าตาหรือบ่นะ หรือว่าทั้งงามทั้งหน้าตากับจิตใจกับทั้งเฮ็ดกินแซ่บพร้อม ถือว่าดับเบิ้ลนะเนาะ น้องแววเนาะ ไปพี่น้อง เดี๋ยวสำหรับคลิปนี้อำลาพรากจากไว้ส่ำนี้ก่อน ไปที่เขาเบิ่งกับฝากกดไลค์กดแชร์ ซับสไครบ์ เจอกันใหม่คลิปหน้าพี่น้อง สวัสดีครับ ไป